龍神賜福𫣆客家人，平安恩惠長存在，全部學習客家人，過禮拜哦。 𠊎係一個客家人，無聲無調个客家人，用天和地重生來，天父好惜客家人。𠊎係一個客家人，蒙神賜福个客家人，平安恩惠重生來，天父好惜客家人。𠊎係一個客家人，福音分享分客家人，大家齊來敬拜神，做個福氣客家人。𠊎係一個客家人，客家人，福音分享分客家人，大家齊來敬拜神，做個福氣客家人。 你兜想愛做一個有福氣个客家人無？ 愛。 有麼个方法？做樣个？敬拜神。 敬拜神。 好，𠊎請這個陳吉光老師來帶𠊎做一個祈禱，祈禱。好不好？ 好。